하늘이 점차 흐려지고 있습니다. 오늘 밤 서울을 비롯한 서쪽 지방부터 비가 오기 시작해 점차 전국으로 확대되겠는데요. 이번 비는 제주도와 남해안에 집중될 것으로 보입니다. 특히 오늘 밤 사이 돌풍과 벼락을 동반한 새찬 비가 쏟아지는 곳이 있겠습니다. 제주도에는 내일까지 80mm 이상의 많은 비가 예상되면서 호우 예비 특보까지 내려졌고요. 남해안에도 20에서 60mm로 비양이 제법 많겠습니다. 서울을 비롯한 중부 지방은 5에서 10mm의 비가 예상됩니다. 비는 내일 오전 서울을 비롯한 수도권을 시작으로 밤에 대부분 그칠 것으로 전망됩니다. 날씨정보였습니다. 날씨정보였습니다.